พี่น้อง ใหม่ พัชรี ถ่ายคลิปชี้แจงกรณีที่มีคนมาว่าลาวว่าเลิกก่อนเวลา เลิกก่อนเวลาต้อง 3 นาทีพี่น้อง เครียดหลายว่าใหม่ พัชรี เลิกก่อนเวลา 3 นาที แต่ที่เลิกก่อนเวลาเนื่องจากว่าคนมันตีกัน ว่าซั่นว่านั่น ลาวก็เลยออกมาชี้แจงพี่น้องเอ๋ย เขามาว่าลาวว่าจั่งซี้ล่ะ แหม อิสระ กูลูกพญาหน้าหมื่น ใหม่ อีเหี้ย ว่าซั่นว่า ด่าลาว เครียดลาวพี่น้อง ใหม่ก็เลยว่า โอ้ย มันด่าข้อย อีสัตว์ อีใหม่ กูลูกกะลูกพญาหน้าหมื่น อีใหม่ มันว่าแต่ศัพท์แปลกๆ เป็นครูอีหลีบ่เนี่ย ฝาก ผอ. พิจารณาก่อนนะ มื้อนี้วันพระซะด้วย อยากได้แสง กำลังสิปล่อยแสงใหม่ เพลงใหม่พอดี อี ว่าซั่นว่า เป็นครูซ้ำ ผู้ที่โพสต์น่ะเป็นครูซ้ำ แต่ใช้ภาษาอังกฤษแหม คือสิแม่นเว้าเอา แหม อีใหม่ อิสระ ว่าซั่นว่าน่ะ บัดนี้ลาวก็มาโพสต์อีกเด้ คนนั้นก็มาโพสต์อีกว่า ใหม่ พัชรี ชี้ว่าฉันโพสต์ด่านางอีใหม่ อิสระ ว่าซั่นว่า ฉันบ่ได้ด่าหยาบขนาดนั้น ฉันบ่เคยด่าผู้ใดคำนี้ ถ้าลูกพญาหน้าหมื่นฉันเคยด่า ว่าซั่นว่าน่ะ ส่วนเธอฉันบ่ด่า ด่าแต่ฉันเว้าในฐานะแฟนเพลง แฟนหมอลำ ฉันบ่มัก ฉันบ่มาดูดอก ขับรถจากบ้านมา 60 กิโล ไปกลับ 120 กิโล ถ้าบ่มักฉันบ่มา แต่ฉันวีนน่ะ ฉันยอมรับว่าฉันวีนจริง เพราะเคยเบิ่งสองเทื่อแล้ว ไปเบิ่งเทื่อหนึ่งมันเป็นแบบซี้ สองเทื่อแล้ว ไปเบิ่งเทื่อหนึ่งก็อยู่จังหวัดสุรินทร์ เลิกก่อนเวลา 30 นาที ก็ว่าคนตีกัน อันนี้ก็เลิกก่อนเวลาอีก ใช้มุกเก่าๆ มุกเดิมๆ เลิกใช้ได้แล้ว พะนะว่า ประมาณว่าเขาเจ้ามา ประมาณว่าอยากเลิกแล้ว เอาทำเป็นว่ามุกตีกัน ลาววีน ลาววีน พี่น้องเอ๋ย แต่ว่าลาวบ่ได้ด่าว่าอีใหม่ อิสระ เด้ ว่าซั่น ลาวชี้แจง พี่น้องเอ๋ย ใหม่ก็เลยมาเขียนโพสต์อีกว่า ถ้าไม่ได้โพสต์ด่าก็แสดงว่าเข้าใจผิด ว่าซั่นว่า ใครจะไปคิดว่าโพสต์ด่าคนอื่น เพราะว่าเพิ่งมีเรื่องกับเรา ชื่อเราก็มีอยู่ในโพสต์ ถ้ารักกันจริง ทำไมแค่เอาเรื่องแค่นี้มาพูด มันเป็นอันตรายมากๆ กับตัวศิลปิน ว่าซั่นว่าน่ะ คันมักจริงเป็นหยังคือมาเว้ามาว่าจั่งซี้ มันอันตรายเด้ ผู้ใดสิเป็นบ้าใช้มุกเก่าๆ ใหม่ก็เป็นคนมีระดับชื่อเสียง ก็ไปใช้มุกเก่าๆ มุกตะพึดตะพือ คนก็ต้องรุมด่า สมัยซุมื้อนี้มันเป็นโลกโซเชียล แต่คนมันตีกันอีหลี ตอนแรกน่ะตีกันอยู่ทางหน้าอยู่ ตีกันอยู่ทางหน้านั่น ก็พยายามแสดงต่อ พยายามบ่ให้คนเห็น แต่ว่าเขาเจ้าก็เซาตีกันอยู่ เพราะว่าช่วงลำกลอนประยุกต์ลาวก็ประกาศว่าให้เซาตีกันเด้อ คันบ่เซาเลิกเด้ ซั่น เขาก็เจ้าก็เซาอยู่ จนว่าพุ้นสิมาฮอดช่วงสิเต้ยลาแล้ว ขึ้นเพลงว่า ก่อนจะลาสัญญา นั่นนะ เพลงเขาเจ้าสิลาน่ะ อีก 3 นาที ตอนนั้นลาวนั่งอยู่รถตู้ พะนะว่ากำลังสิปลงคายอ้อหมอลำเปิ้นพี่น้อง คนผัดตีเข้ามาหลังฮ้านพี่น้องเอ๋ย เนื่องจากบริเวณหลังฮ้านนั้นมันไม่ได้อ้อมสังกะสีอะไรทำไมเลย คนสามารถแล่นล่วงมาได้ตะพึดตะพือ เขาเจ้าตีกันมา ซุมเจ้าหน้าที่บางคนก็เป็นคอตุ่มเป็นอะไรที่เขาเลิกงานแล้วเขาก็นอนเอลิดอาลาดอยู่ ตีมาจนว่าสิเหยียบเขา พะนะว่านั่นน่ะ ถ้าแม่นเข้าของเสียหายอะไรทำไมผู้ใดสิรับผิดชอบ ลาวก็เลยจับไมค์ขึ้นมาเว้าว่า หยุดก่อน พอก่อน เลิกก่อน เซาก่อน ก่อนเวลาแค่ 3 นาที เพราะขึ้นเพลงก่อนจะลาสัญญาน่ะนะ เพลงลาเพิ่นน่ะพี่น้อง ผู้นี้เพิ่นเครียดหลายพี่น้อง ว่าเลิกก่อนเวลา เคยไปเบิ่งเทื่อก่อนก็เลิกก่อน 30 นาที ว่าคนตีกัน เทื่อนี้ก็เลิกอีก ฉันก็เลยวีน ฉันยอมรับว่าฉันวีนจริง แต่ฉันบ่ได้ด่าว่าอีใหม่ อิสระ พะนะว่านั่นน่ะ ก็ลองพิจารณาเบิ่งว่าโพสต์นี่ลาวโพสต์ถึงใด ใหม่ว่าคันแม่นบ่ได้ด่าก็เข้าใจผิดก็ขอโทษเด้อ ว่าซั่นว่านั่นน่ะ บัดทีนี้ลาวก็มาโพสต์ชี้แจง เว้าชี้แจง ปานนั้นว่าฮักกู จักฮักแม่มันแนวใด ว่าซั่น ใหม่ว่า นอกจากนี้คนนั้นก็ยังไปเม้นในโพสต์ของตุ๊กติ๊กน้อย บอกว่า อย่าหากินมุกเดิมๆ คนตีกันจบให้สวย คนประทับใจ ว่าซั่นว่า อย่าหากินแต่มุกเดิมๆ ตุ๊กติ๊กน้อยก็เลยส่งข้อความไปคุยกันว่ามันเป็นจั่งซี้ จั่งซี้ จั่งซี้ อธิบายสู่ฟังพี่น้องเอ๋ย แต่ลักษณะว่าใหม่ว่าสงสัยลาวเมาอยู่ ก็เลยบอกว่า ถ้าเซาเมาแล้วจั่งมาเว้ากัน พะนะว่านั่นน่ะ แล้วใหม่ก็มาเว้าอีกเด้ว่า ถ้าแม่นอยู่แถวนี้ให้มาเด้อ ว่าซั่นว่านั่นน่ะ ผู้ใดมีเบอร์โทรก็ส่งมาให้แหน่ แล้วก็คันลาวอยู่แถวนี้มาหาแหน่ ว่าซั่นว่า สิซื้อเบียร์เลี้ยงจักสามขวด แล้วสิให้น้องๆร้องเพลงให้ฟังอีกจัก สี่ห้าเพลงพู้นละ บัดยามเล่นให้เลท แสดงให้เลท คือบ่เว้าแหน่ อันนี้เลิกก่อนแค่ 3 นาที มาว่าหยังกะดอกกะเดี้ยคักแท้ ว่าใส่มุกเก่าๆ มุกเดิมๆ นั่นน่ะ โอ้ย ว่าซั่นว่า ลาวออกมาเว้า ลาวกะหัวล้อหัวเติงหัวเตินอยู่ ลาวบ่เครียดปานใด โอ้ย ผู้ลางคนลาวเครียดเอ็งตึงเอ็งตึงพู้นเด้อ หน้าบูดอึ้งตึงอึ้งตึงพู้นเด้อ อันนี้ใหม่ยังอารมณ์ดีอยู่ ใหม่ยังอารมณ์ดีอยู่ แบบพี่น้องเอ๋ย ลาวบอกว่า ถ้าคิดว่าตัวเองทำถูกทำสะใจก็ทำไป แต่ถ้าคิดว่าสิ่งที่ตัวเองทำไปนั้นผิด ให้โพสต์ขอโทษแล้วก็แท็กชื่อใหม่มา ว่าซั่นว่า แต่ข้าเจ้าเฮ็ดว่าเจ้าเฮ็ดถูก เจ้าสะใจ เจ้าเฮ็ดไปเลย แต่ข้าเจ้าว่าเจ้าเฮ็ดผิด เจ้าขอโทษ เจ้าแท็กชื่อมา ว่าซั่นว่า คันมาหาลาว ลาวแฮ่งสิซื้อเบียร์ให้กินสามขวดพู้น ร้องเพลงให้ฟังตื่มอีก โอ้ แสดงว่าลาวอารมณ์ดีอยู่ เนี่ย ลาวบ่ฮ้าย ลาวบ่ฮ้าย พี่น้องเอ๋ย มื้อนี้มาเว้าเรื่องใหม่ พัสลี เลิกก่อน 3 นาที มีคนโวยวาย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ